สบายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC สู่ผู้สู่คนเด้อพี่น้อง ยินดีต้อนรับเข้าสู่ช่องน้องอินดี้เนาะ มื้อนี้เป็นมื้อบุญบ้านนาคามเนาะพี่น้อง แล้วก็คนก็เที่ยวขัวหั่นหลายหลายพี่น้อง เที่ยวขัวหลายอีหลีเนาะ แล้วก็พอบัดทีนี้ตอนมอสิเพลพี่น้อง ตอนเฮาไปหั่นแหละ ขัวผัดว่าหักพอดีเนาะพี่น้อง โอ้ พอดีตอนคนเขาเจ้ากำลังเที่ยวเนาะ ขัวหักพอดี หักแล้วตอนนั้นเที่ยวบ่ได้เนาะ ก็บ่ได้ให้เขาเที่ยวเนาะ มันบ่มีเสาเจ้า ก็เอาไปโพสต์ก่อน บ่ ให้เขาข้ามเฮือก่อนเนาะ คนเขาเจ้าก็ หักบัด ช่วงนั้นก็ มันหักเด้หักชูมันหัก คันแม่นมันบ่อันนี้ก็สิได้หลายนะพี่น้อง ได้หลายเติบเก็บค่าขัว บัดนี้มา มันมาสะดุดตอนเที่ยงตอนขัวหักหั้นแหละเนาะ เขาเจ้าก็เลยบ่ข้ามหั้นนะ ครึ่งน้ำหนัก ส่ำน้ำหนัก บัดนี้เฮาสิมาแปงเนาะพี่น้อง สิมาแปง ตอนนี้ก็ประมาณบ่าย 2 บ่าย 2 โมงเนาะ เดี๋ยวเฮาสิมาแปง เพิ่นไปเอาไม้มาพี่น้อง ไปตัดไม้มา ไปตัดไม้มาแล้วเฮาก็สิมาแปงไม้ แนมไปนี่พอดีจูน้ำเลยเบิ่งติ แฮงลงกว่าเก่าเนาะ พุ้นน่ะ ลงแล้วเนี่ย โอ้ ลงแฮงอีหลี แล้วเพิ่นก็ว่าอันนี้เอาลงก็ปล่อยให้รถข้าม แฮงลงแล้วเนาะ ลงคักขนาด ไป บัดนี้เฮาสิพากันแปงเนาะ หาคนมาหลายๆ คนก็พี่น้อง เฮาสิมาแปงขัว นี่เด้ไม้ คันบ่ให้ไปเที่ยวมันก็สิบ่ลงปานนี้ดอก แปงพอ แม่นนะ พอให้มันเที่ยวได้ เอาก็สิเมือนี่ แปงพอให้มันเที่ยวได้ เดี๋ยว ไม้เฮาก็ลำน้อยแหน่ เดี๋ยวเฮาสิเฮ็ดจะได้ต่อเอาบ่ มื้อนี้ยามรวม ยามรวมเนาะพี่น้อง ยามรวมได้ประมาณ ได้เท่าไหร่ก็ยามรวม บ่จักคือกัน ได้ 2 ล้านเนาะ 2 ล้านปลายบ่บี เพราะว่าปันก็คนละแสนเด้ 2 ล้านปลายนิดๆ คันว่าขัวบ่หักสิได้อยู่ 3 ล้านพี่น้อง เขาบ่อยากขึ้นเขาแล้ว โอ้ เขาข้ามเฮือสบายว่ะ เนาะ ให้เขาข้ามเฮือทางไหน บักป๊อได้เท่าใดเด้ บ่ได้ถามมันเนาะ บักป๊อแต่ว่าแรง เอาพันบ่ เอา 500,000 ประมาณ 500,000 ป๊อไม่ได้นั่นนะ โอ้ แป๊บเดียวได้ 500,000 เนาะ ยังไม่ได้ 500,000 ค่าเท่าไหร่ มึงโห กูเอารถขายกูจะเก็บไว้ค่าละซาเอาได้กู แป๊บเดียวแล้วนี่ ช่วงรถมา ช่วงรถมาพอดี เต็มเฮือ เต็มเฮือ แต่ว่าคันเด็กขาดปดมันก็สิว่าบ่ขาด บ่ขาดเลย เอาจะเรียกเอิ้นบอกบ่แฮง ยองนักลงหลายก็ว่าบ่ขาด บ่หวยไปขาด คนย่างก็บ่ให้ย่าง เสียว เอาแปงเดียวจังอันนี้ แปงเดียว ต่อไม้ก่อนบ่พี่น้องเอ้ย เบิ่ง เดี๋ยวสิพาย่างลงไปเบิ่งไม้เบิ่ง ว่ามันแซมส่ำใดพี่น้อง มันแซมน้ำส่ำใด ว่านี่สิได้ม้างเลยแหละพี่น้อง เพราะว่ามันใกล้หน้าฝนแล้ว ยังอีกบ่พอ 2-3 อาทิตย์ดอกมั้ง คันฝนตกมา เพราะว่ามันต่ำแฮง มันตกน้ำขึ้นน้อยเดียวมันก็ น้ำขึ้นน้อยเดียวมันก็สิจุขัวนะ เดี๋ยวก็ได้ม้างพี่น้อง อันนี้เฮาแปงไปก่อนหั้นนะ มันสิม้างตอนนี้มันก็ยังได้อยู่ มันก็เลยต้อง จำเป็นต้องแปงก่อนพี่น้อง คันสิว่าเฮาม้างก็บัดนี้ก็เที่ยวเฮือเนาะ ก็ปล่อยให้เขาเจ้าแล่นเฮือ แล่นเฮืออยู่ท่า โอ้ คนเที่ยวแฮงอันนี้ คนเที่ยวแฮงหยุบลงแฮง จ้าพี่น้องเบิ่งติ หยุบแฮงอะดิ เอา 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 กูมาเชียร์นี่แค่นี้เนาะ อันนี้ยืนไกลแน่นี่ ปู๊ เอาแล้วนะเนาะ เออ กันไกลกันแค่นี้เนาะ เทียบจะว่าให้คนเทียบเนาะ ร่างเงี้ยไปอย่างนั้นเด้อ พี่น้อง ตอนนี้เฮาต่อเสามันนะ นี่ ต่อเสาได้ประมาณหกเสาพี่น้อง หกเสา เดี๋ยวเฮาสิเอาลงไปสักจักหน่อยเนาะ กำลังเจาะมันอยู่ แปลงจักหน่อยมันพี่น้อง พอได้เที่ยวได้ บ่อนมันหลุดหั่นแหละ เอาไปสักใส่หั่น เพราะว่าใกล้สิได้ม้างแล้วแหละ กลัวก็ดี มันสิแปลงดีก็มันก็อยู่บ่ได้เฮิง จะได้ก็ม้างคือเก่า ก็เลยแปลงส่ำใดส่ำหนึ่งส่ำเที่ยว นี่แหละพี่น้อง นี่เจาะฮูให้น้ำมันเข้า เออ เอาเฮือลงไป เฮือหั่นได้เอาออกไปแล้ว มันไปยืนอยู่หั่นหลายคนก็สิ อันนี้คือเก่าแล้ว อาศัยเฮือมันพยุงขึ้นนำ เนาะ ไปยืนอยู่หั่นแฮงดุบ ไป ไป ลูก ไป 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 ไปนั่งอยู่นะ เอาไม้ลงพี่น้อง เอามาโซ่ยังใหญ่ มีกระสอบก็บ่ได้อีกแล้วนี่ อันนี้จะบ่ได้ บ่มีกระสอบนี่ เอาอันนี้ลงมาพี่น้อง เอาหลักมันลงมาเนาะ เฮาว่าสิมาสักจักหน่อย ถ้าอันนี้ก็เนาะ ถ้าเอาเฮือมาแล้วก็ถ้าเอากระสอบมาพี่น้อง มันบ่ได้แล้ว ขัวนี่เบิ่งติ ห่างจากน้ำบ่พอเท่าใด มีแต่ว่า อันนี้เลย สักเพียงไว้เลย ส่ำมันได้ซื้ออันนี้มาเด้ ซื้อเสามา สิบ่เฮ็ดมันก็พอกระเทิน เลยเฮ็ดมันซะพี่น้อง ที่จริงเขาก็บ่ได้อยากเฮ็ดดอก เพราะว่ามันสิเพะและสิได้มา โอ้ พี่น้องเอ้ย บ่ฮอด บ่ให้ มันบ่ได้เพะนำน้ำซ้ำ มันเพะเอง นะ เขายังไปเอานะ โอ้ เขาบอกอันนี้ซะ ได้อยู่บ่ มันต้องถ่ากระสอบนะ ข่อยว่า ได้บ่ ได้อยู่บ่ บ่ลง ตีนมันจ่างออกไปเด้อ เออ ตีนมันจ่างไปเลย เอาเฮือมานะ ข่อยว่า ผมกำลังมีแนวซ้ำ มันก็สิมาเจิดไป กำลังมีแนวซ้ำ มันก็สิมาเจิดไป โอ้ย อย่าเจิด เจิด พยายามเอาใส่ขับจ่าย ใส่จ่ายไป เออ ก็ได้ ไป เดี๋ยวเอาเฮือมาจักหน่อยพี่น้อง มันบ่ได้เลย สูงหลายคนเขาสิบ่หัดขี่เนี่ย มันบ่พ้นลง อันนี้มันสูงหลาย ให้เราไปเนี่ย ตะปูเครื่องมือกูเอาลงมาไปเลย อยู่เทิงตะปูนะ เบิ่งสิไปเอามา เอาลงมาใส่หลักมันเนาะพี่น้องนี่ ใส่ไปได้แต่สองหลัก ตัวนี้จนเพียงไปกับน้ำเลย โอ้โธ่ คือว่ามันขี่รถจักรเขาวัดนาขามเลย เอาปลดมันลงอีกเนาะ เบื้องนั้นมัน ปลดให้มันลงส่ำกันกับตัวนี้ บ่ใส่บ่ข้างนั่นน่ะ จักหลักแต่เฮาลง ยังหลักเดียวเท่านั้นเด้ เออ เฮาสิบ่ใส่นี่ ได้ส่ำนี้แล้วพี่น้องเอ้ย แบ่งได้ส่ำนี้เนี่ย ตัวนี้ผมจะเอาบ่แก้ดีนี่ คานตัวนี้นี่ นี่ แก้แต่ว่านี่แก้บ่ได้นี่ เอาแก้บ่ได้นะ โอ้ คือจะบ่ได้ฆ่าเอาเลย ตัวเทิกตัวนี้ นี่พี่น้อง ตอนนี้ก็ได้ส่ำนี้แล้วเนาะ แปลงไว้เที่ยวเองซะ ไว้ใส่เองเฮา เฮือก็ให้เขาแล่นเนาะพี่น้อง ผู้ใดเขา อันนี้เขาก็ข้ามเฮือเนาะ ส่วนขวานี่มีแต่คนที่เขาชินกับอันนี้เขาจังสิกล้าข้าม คันคนบ่เคยอันนี้เขาก็บ่หาญได้ มันสั่นเนาะ แต่สำหรับเฮานี่ก็ เออ โอเคอยู่ เที่ยวได้ก็แล้วไป ตามน้ำมันขึ้น นี่พี่น้อง ลงมาบ่อนนี่มันเนินลงมาแบบใด เนินลงมาก็เพียงหลังน้ำบ่อนนี่ เพราะว่าเฮาปลดลง แต่มันสิเสียว ย้อนมันบ่มีแนวกั้น นี่แหละพี่น้อง แปลงมันประมาณนี้แหละ ใส่ต่อบ่ได้เลยแหละ เอาหลักลงอีกเนาะพี่น้อง นั่นๆ เอาเฮือมาบ่ ได้บ่ ทางไหนที่เนี่ย ตามมันก็ได้เลย คนตาม แกทัวร์เฮ้ ไปโป๊ะไปยังวะ งัดก่อน ให้ย้อนไปอยู่หรอกมันมีโต๊ะ เฮ้ย แต่ว่าเนาะ ฮะ อยู่เฮือผมบ่ได้จ้ะ ใช่ละผ่าน ฮะ ไปซ้าย ไปซ้าย นั่นไปซ้าย เดี๋ยวงามๆ นั่นนี่ เอาพวกนั้นแล้ว หันแล้ว พวกนั้นนะ แล้วก็มาพี่ต่อมา เดี๋ยวเบิ่งรถเขาจะข้ามเนาะ โอ้ย ยังรัดนี่เขาจะขี่ไว้ โอ้ ไม้ตัวนั้นตัดออกเลย ตัดออกเลยลุง เออ ได้แล้วพี่น้อง ก็ได้เสียบ ไปเป็น โอ้ย กูติดเนาะ กูบ่ได้จ่ายสดเนาะ เออ ฮู้ดีว่ากูติด กูบ่ได้จ่ายสด กูติด บ้านบ่เห็น แม่นลุงหวาน แล้วล่ะพี่น้องบัดนี้ มีแต่เอาไว้ เวลาเฮาข้ามมันก็สำบายเนาะ บ่ได้เสียเงินหั่นนะ เพราะว่าคันสิแบบให้คนเที่ยว บางคนเขาเจ้าบ่หาญเนาะ ถ้าอยากข้ามมันก็ปล่อยให้เฮือแล่นนำพี่น้อง ถ้าอยากแล่นเฮือเวลาบ่มีคนหาญข้าม ก็ข้าม ไผย่างก็ย่างข้ามขัวเนาะ คันย่างมันยังพอได้อยู่พี่น้อง แต่ว่าถ้าว่าแบบ คันเฮาสิแบบข้ามอันนี้ คันคนบ่เคยข้าม เขาเจ้าก็ยังย้านคือเก่าหั่นแหละพี่น้อง ก็แปลงได้ก็แปลงได้ส่ำนี้แหละเนาะ ไป เดี๋ยวเฮาสิย่างเมือพี่น้อง แปลงขัวมื้อนี้ สรุปแล้ว เอา คันไล่ว่ามันพังก็แบบ 50 เปอร์เซ็นต์แหละ มันเพไป เหลืออีก 50 เปอร์เซ็นต์ที่มันยังคล่องอยู่ เพไป 50 เปอร์เซ็นต์แล้วพี่น้องเอ้ย ไปพี่น้อง สำหรับคลิปนี้เฮาก็สิได้เบิดเพียงส่ำนี้แหละเด้อ มื้อนี้ก็มาแปลงขัวเนาะ แปลงสะพานไม้ไผ่ สรุปแล้วก็บ่ได้เที่ยวใดพี่น้อง ส่ำนี้ก็เที่ยวเองเฮา ไป เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง สำหรับคลิปนี้ก็ขอตัวลาไปก่อนเนาะ ขอกล่าวคำว่าสบายดีเด้อพี่น้อง บ๊ายบาย